안녕하세요. 미연입니다. 오늘은 토킹 영상으로 찾아와 봤습니다. 토킹 영상을 가져온 이유는 일주일 동안 왜 영상을 안 올렸는지, 그리고 앞으로 제 닭고에 대해서 이야기를 나눠보려고 합니다. 닭고를 하면서 닭고를 할 때 어떤 생각을 하고 있는지, 그리고 스티커, 배경지 이런 거를 어떻게 고르는지 집게를 골라줄까요? 제 집게 서랍에는 이 아이는 갈대가 없어서 여기서 그냥 자고 있습니다. 요거를 쓸까요? 요즘 다이어리가 좀 통통해져서 숙취를 빼고 닭고를 해야겠습니다. 잠시만 있어봐. 닭고 준비를 하겠습니다. 저희 양이, 둘째 양이 반피입니다. 아이고야, 아이고야, 아이고. 엄마 닭고를 다 망쳤다. 응. 그랬어. 엄마 닭고 좀 하게 해줄래? 응? 엄마 닭고 좀 해도 될까? 네. 여기 찢어졌네요. 배경지를 골라볼게요. 제가 일주일 동안 영상을 안 올린 이유는 닭고템이 너무 많아서예요. 제가 지금 쓰고 있는 이 공간이 닭고템으로 가득 차 있었어요. 자유롭게 움직이지 못하고 닭고템들이 뭐가 어디 있는지도 잘 알 수가 없었어요. 그래서 이 방에 올 때마다 거부감이 들었던 것 같습니다. 닭고를 정말 하고 싶은데 마음의 여유가 갑자기 사라진다는 느낌을 들었습니다. 그래서 일주일 동안 고민을 많이 하고 반성도 하고 자책도 많이 했습니다. 자책을 했던 이유는
누가 그렇게 많이 사라 그랬어? 였습니다. 제가 스스로 저에게 가져온 지저분한 미술. 그래서 청소를 열심히 했습니다. 제가 쓰지 않고 제 스타일이 아닌 템들을 다 처리했습니다. 많이 기다리셨죠? 죄송합니다. 하지만 진심이 아닌 닦고를 하고 싶진 않았습니다. 왜냐하면 심리적으로 힘들고 즐겁진 않았으니까요. 오늘은 제가 원하는 청소를 다 하고 나서 바로 카메라를 켰습니다. 아주 뿌듯하고 마음이 편합니다. 이거 아시죠? 풀테이프. 내 사랑 풀테이프입니다. 여러분은 어떻게 지내셨나요? 저는 많이 바빴습니다. 청소를 일주일 동안 했답니다. 가위를 골라줄게요. 제가 좋아하는 가죽 구두둑 소리. 우리 예쁜 아이들은 일주일 동안 잘 있었나? 볼까요? 이걸 많이 쓴 것 같고, 이거를 써보도록 하겠습니다. 다 들어가. 그동안 정말 제 스타일인 것만 남겨놨거든요. 그래서 오늘 영상에서 저의 닦고 스타일에 대해서도 조금 이야기를 해드리려고 했어요. 요즘 제가 자주 하는 글씨 쓰기 닦고 있죠? 그게 제 원래 스타일입니다. 저는 빈티지를 넘어서 앤틱한 것을 좋아해요. 그래서 보시면은 레트로 감성보다는 앤틱한 감성이 더 강하게 느껴질 수도 있어요. 앞전에 이 채널에서 제가 올린 닦고 영상들, 채널 초기에 올린 닦고 영상들은 제가 그때그때 생기는 트렌드를 잘 할 수 있나, 닦고를 트렌드에 따라서 하고 도전하고 예쁘면은 편집해서 올리고 그런 식으로 채널을 운영했습니다. 여러분들도 이제 제가 어느 정도 여러 가지 스타일을 할 수 있는지 알겠죠?
이제 제 스타일로 돌아가도 되겠죠? 이 스타일이 저한테 제일 편하고 제일 저다워요. 저한테는 우선 다이어리이기 때문에 꾸미는 건 두 번째로 제가 일기를 쓰는 거를 첫 번째로 두고 싶습니다. 그래서 요즘 제가 글 쓰는 것도 자주 보여드리고 그러고 있습니다. 어떠세요? 어떤 스타일이 더 나으세요? 한두 달 전에 올린 영상 형태? 아니면 요즘 올리는 영상 형태? 어떤 게 더 나으실까요, 여러분? 댓글로 의견 남겨주세요. 제가 댓글 읽는 거를 좋아합니다. 피드백이 있으면 더 좋고 요청 사항이 있으시면은 그것도 읽는 것을 좋아합니다. 일단 여기에다가 붙여줄게요. 바꿀 수도 있지만은 일단 여기는 무난하고 예쁠 것 같습니다. 여기는 글씨 쓰는 용으로 둘게요. 마스킹 테이프를 좀 활용할까 싶은데 예쁜 아이들이 제가 마스킹 테이프도 정말 많아서 정말 스트레스였습니다. 마스킹 테이프도 제가 좋아하는 것만 남겨놨습니다. 여기 있는 아이들은 제가 정말 좋아하는 아이들이다 이 말씀이에요. 일단 여러분 이거 어때요? 버릴까 말까 고민했는데 일단 쓰기로 했습니다. 일단 우려줄게요. 대략 간단하게 터킹 영상이 처음이라 어떻게 될지 모르겠네요. 제가 최대한 편집을 안 하고 나방처럼 보내고 싶은데 왠지 편집이 조금 들어가야 될 것 같습니다. 여러분들이 어떻게 지내셨는지 궁금합니다. 제가 일주일 동안 제 영상을 안 했지만은 우리 구독자 여러분 영상을 많이 찾아봤습니다. 댓글도 가끔 남기고 무조건 좋아해도 눌렀습니다. 저는 이번에 이 일을 겪고 나서 일이라고 하기엔 좀 그렇고 깨달음이 좀 얻었어요. 과유불급이라는 말이 있죠? 이번엔 뼛속까지 느꼈습니다. 정말 불급이었습니다. 그래서 여러분들께 남기고 싶은 말씀은 일단 있는 걸 쓰세요. 있는 걸 다 활용하시고 가끔씩 아주 가끔씩 새로운 거 한두 개 시도해보고 싶거나 도전하고 싶은 스티커 형태가 있으면은 한두 개씩만 사고 많이 사지 마세요. 저처럼 됩니다. 일단 이 아이를 여기에다가
붙여줄게요. 적당한 것 같은데 이것도 오려서 좀 써볼까요? 어때요, 여러분? 이것도 한번 써볼까요? 지난주는 저한테 굉장히 챌린징한 일주일이었습니다. 다코템에 집착하지 말자라는 마음을 먹을 때까지는 애 좀 썼습니다. 나한테 진심으로 다가오는 애들만 데리고 있자, 이 말씀입니다. 갑자기 ASMR 어떠세요? 저는 억울하답니다. 이 스티커 어떠세요? 여기에 잘 어울리나요? 이 채널에 어떤 게 더 어울리나요? 요즘 저의 원래 스타일? 아니면 그 전에 시도해봤던 여러 가지 스타일. 블랙잉크가 안 보이네요. 오늘은 이 아이를 쓸까요? Winsor Newton 인디언, 블랙 인디언. 일단 여기다 두고 인물을 한번 골라줄게요. 이거 기억나시죠? 아주 잘 쓰고 있습니다. 이거를 한번 써보고 싶긴 한데. This gentleman or these ladies? Let's see. The gentleman. 조금 더 볼까요? 흑백을 쓰고 싶긴 한데 스티커들이 그냥 이거로 할게요. 이 마스킹 테이프도 이제 정리 좀 해주고 이렇게 고정시켜줄게요. 우리 예쁜 아이들 이제 가자. 어디에다 붙여줄까요? 여기? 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 고민되네요. 여기? 여기가 괜찮은 것 같기도 하고 일단 붙입시다. 그래서 요약을 하자면은 일주일 동안 영상이 없던 이유는 다코템이 많고 부담스러워져서 다코가 손에 잡히지 않았다. 생각을 하고 반성을 하고 정리를 하니까 다시 손에 잡힌다. 그리고 앞으로의 다코 스타일은 제 원래 스타일로 오늘 보신 스타일이 제 원래 스타일 것을 알려드리고 레터링 한번 붙여볼까요? 레터링이 여기도 몇 개 있고 이게 좀 영어가 좀 그러네요. Even everyone's heart hides the evidence of one's own paternity. Y가 빠졌네요. 근데 그래도 이거는 좀 쓸만하네요.
개로 나눌까? 3개로 나눌까? 1 3개로 나눕시다. 이런 식으로 조금 빗줄게 붙일게요. 이 레터링 스티커들은 대부분 중국에서 만들어지다 보니까 사실 영어가 잘 되어 있지는 않습니다. 부분 말도 안 되는 말이기도 하고, 근데 예쁘면 쓰는 거예요. 그쵸? 이제 일기를 써주도록 하겠습니다. 조심 조심. 제가 애정하는 딥펜 세트, 이 원래 잉크는 파란색이라서 오늘은 패스하고 이 아이를 놓을게요. 펜 쪽도 조금 더 편안한 걸로 바꿔놨습니다. 잠깐만 있어봐. 내용은 오늘 제가 처음으로 하게 된 토킹 영상에 대해서 쓸게요. 여기가 조금 허전한 것 같아요. 뭘 붙이면 좋을까? 다른 마스킹 테이프? 한번 볼까? 어떤 거 좋을까요? 이거 어떨까요? 이거 한번 볼게요. 좀 잘라줄게요. 여기에도 글씨를 써주고 싶네요. 이렇게 대각선으로 하면
예쁠 것 같아요. 여기에도 글씨를 써줬습니다. 여기서 마무리해도 될 것 같은데 여러분은 어떻습니까? 오늘 낙고랑 오늘 수다는 마음에 들었나요? 토킹 영상이 좋으시다면 좋아요 눌러주시고 코멘트 달아주세요. 더 원하시면 요청하셔도 좋습니다. 다음 토킹 영상에는 Q&A를 할까 싶은데요. 그러려면은 여러분들이 저에 대한 질문이나 낙고에 대한 질문 뭐든 간에 질문이 있으시면은 댓글로 남겨주세요. 그러면은 다음 영상에서 토킹으로 제가 직접 대답해드리는 시간을 가져보도록 하겠습니다. 여기서 마무리를 하겠습니다. 다이어리는 오늘 이렇게 여러분 감사합니다.